আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, দেশে কিংবা প্রবাসে যে যেখান থেকে আজকে আমার এই ভিডিও দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, আজকের ভিডিও খুব স্পেশাল ভিডিও। আজকে আমরা যে শাহজালাল মাজারো আইছি, শাহজালাল রহমতুল্লাহ আজকে আমার মাজারো। সো আজকে ভিডিও কোয়ালিটি একটু খারাপ, কারণ আমি ফোন দি ভিডিও কররাম, যার কারণে ভিডিও কোয়ালিটি একটু খারাপ। সো আমরা ভিতরে দেখি, আমরা ভিতরে যাইমু, ভিতরে গিয়া কুনু মাত অইতো না, জাস্ট খালি দেখাদেখি অইবো, আপনারা সব দেখবা আর আমি ভিডিও করমু। সো কুনু মাত নাই, সো স্টার্ট। আসলে ক্যামেরা লই আইছি না, তার কারণে ক্লিয়ার দেখা যার না। আইফোন দি ভিডিও কররাম, তারপরও আইন দেয় দেখো। দেখো মানুষ ঘুমাই গেছে, প্রায় এখন 12টার মতো অই গেছে। মনে হয় গানর আসর মনে হয়। উপর দিকে মাজার। সো মাজারো এখন যাইরাম না, এখন তো রাইতও প্রচুর অই গেছে। তাও তো আমরা মাছও দেখি যে মাছ দেখা যাচ্ছে। এই মুহূর্তে খাড়া আছইন করি, টাইম আপনারে দেখাই, এখন টাইম কয়টা? এখন টাইম অইলো গিয়া 12টা 9। আমরা 12টা 9 আইছি শাহজালাল মাজারো। এখন কবুতরও নাই, কবুতরও উপরে। ঠেলা মারছে। আর একটু ঘুরি, আর একটু ঘুরিয়া দেখি। আমরা এখন যাইমু ডেগো কান্দাত। এটা হলো গিয়া মাজারর ডেগ। টাকা বেশি না, টাকা অল্প। হ্যাঁ? বুঝছি না। টাকা দিতে পারতে হয়। বাড়ি কোনো? কোনো? কুড়িগাঁও। তুমি কেনে আইছো? মাজারো আইছো? খাইছো না কোনো কিন্তু? কেনে? মাজারো তো কর্তৃপক্ষে তারা খানি ব্যবস্থা করছে, খাইছো না নি? কালকে খাইতে? ও। গাড়ি ভাড়া নাই? গাড়ি ভাড়া নাই, রমজান মাইয়া দিনে কোনো ফতা খাইতা কোনো? তারা ফতা খাওয়ায়নি? হ্যাঁ? রোজা রাখরানি সবটি? ঠিক আছে। সো ভিউয়ার্স, আমি দেখাইলাম যে আপনারে গভীর রাতে শাহজালাল মাজারর বর্তমান অবস্থা আমি আপনারে দেখাইলাম। দেখছইন তো, দেখা যায় আমার পিছনে মানুষ, অনেক মানুষ ঘুমো তারা। তারা খুব দূর দূরান্ত গিয়া আইছইন, যার কারণে তারা ঘুমো। অনেক মানুষ আছইন এই মুহূর্তে মাজারো, যারা বিভিন্ন দেশের বিভিন্ন জায়গা থেকে তারা আইছইন মাজারর উদ্দেশ্যে, জিয়ারতর উদ্দেশ্যে, অনেক অনেক উদ্দেশ্য নিয়া আইছইন গভীর রাতে। তো আমি জানি না তারা চাকরি কোনো করইন, তারার লগে মাতরামও না, কারণ সকল সমান না, সকলর মন মানসিকতা সমান না। আমার ও সাইডে একটা গানর আসর, তারা গানর আসর দিছইন, গান বাজনা কররা। তো আমরা একটু সামনে যাই। তাহলে গিয়ে মাজারর বাইর সাইড। So viewers, আজকে মাজারো আইছি আমার ফ্রেন্ড লগে, অদুদ লগে। হে আর আমি আজকে মাজারো আইছি। সো কম সময় মাজারর বর্তমান অবস্থা দেখাইছি ক্যামেরা লইয়া। অবশ্যই রমজানো আবার আইমু আমরা গভীর রাতে, মাজারর দৃশ্য আমরা দেখমু ক্যামেরা দি, পুরা ফুল ফুটেজ লইয়া, ক্লিয়ার ফুটেজ। তো আপাতত আমরা সিলেটর শাহজালাল মাজার থেকে বিদায় নিই। সকল ভালা থাকউক্কা, আর পরবর্তী ভিডিও দেখার অপেক্ষায় থাকউক্কা, আর সাবস্ক্রাইব করবা, কমেন্ট করে মতামত জানাইবা এই ভিডিও সম্পর্কে। সো ভালা থাকউক্কা, আসসালামু আলাইকুম।